1 TB అది దాంట్లోనే ఉన్నాయి మొత్తం అన్ని ఫైబర్లు. జాయింట్ వచ్చేసి థర్డ్ జాయింట్ 11 కిలోమీటర్లు ఉంది. మనం చేసిన కాడ నుంచి 11 కిలోమీటర్లు వస్తుంది. మనం చేసిన కాడ నుంచి ఉరవకొండ సబ్ స్టేషన్లోకి 11 కిలోమీటర్లు. మనం చేసిందే. అవును, కేబుల్ వస్తుంది. చెప్పిన నెక్స్ట్ ఏం లేదు, వాన రావదెంగుతుంది. వానలో తడుతూ ఉన్నాం. అది నిజమే ఫుల్గా. మిగతాయి ఒక 17 కిలోమీటర్లలో ఉన్నాయి. 17 కిలోమీటర్లో ఒక 7 ఫైబర్లు ఉన్నాయి. 7-8 3.3 ఉన్నాయి. 7-8 ఉన్నాయి. ఏమో తెలియదు, అడిగిపోతే కానీ తెలియదు, సైట్లోకి పోతే కానీ తెలియదు. అది సరే. रस्सी से पूछो यार क्या करेगा वो, नहीं तो ब्लेड दे दो काटने के लिए।